Hi friends, APPSC Group 1 Mains Law, Paper 3 Law, Ethics is an important part. Ethics syllabus total 4 chapters ga undi. Aithe chapters anni kuda UPSC Civil Service exam syllabus lo unnai. Kabatti ee preparation lo most important entante syllabus lo ichina topics annitiki you have to make your own notes. Dan tarvata 2013 nunchi 18 varaku UPSC Mains Ethics questions chusukovatlaithe it will be more than sufficient. At the Erosu, our four chapters low, I am going to start emotional intelligence. If you see the syllabus, emotional intelligence low, concepts anti, taravata, how it is applicable in administration and governance. Governance ante making of laws, administration ante implementation of laws. In it low goda, emotional intelligence yala apply chayagalo, and in the goda, syllabus low a major part. First, what is the definition? Emotional intelligence ante mana emotions ni ardham chesukoni vatni manage cheyadam alage itharula emotions ni kuda ardham chesukoni vaalni manage cheyagaladam, that is called emotional intelligence. It may be mana anger avachu, grief, mana stress, happiness, whatever feeling it is, any emotion, only when you understand that appudu maatrame vatni manage cheyagalam. Aithe emotional intelligence ni two parts. First, mana gurinchi, tarvata society gurinchi. First part koste self awareness. Mana gurinchi manam telusukovadam by introspection. Introspection ante mana thoughts ni, mana feelings ni, mana aalochinchi ardham chesukovadam and assessing ourselves. Deen valla what are the advantages? Self awareness valla manaki self confidence. Ante manni manam manage chesukogalam ani, mana feelings ni control chesukogalam kabatti oka confidence manaku vastundi. Alage self stress management. And if we are under stress, maybe because of work or because of family pressure, our stress in goda manage the capability manavasundi. Alage, we'll be in our own control. When we are able to control our feelings, we can control our actions, our manners, our behavior. Kabachi, man complete ga mana control all down. Finally, adaptability. Yavar gaite self awareness bound undo, wallu. Different environments lo they will be able to adapt themselves. For example, different working conditions lo, different family situations lo, they will be able to adapt themselves and able to cope up with the situations. Similarly, second part of the emotional intelligence, social awareness. Ante itharulni, general people, our friends, family members, while emotions ni mardham chesukoni vatni manage cheyagala capability unnane social awareness antam. అయితే సోషల్ అవేర్నెస్ అనేది పీపుల్ని బాగా స్టడీ చేయడం వల్ల వస్తుంది. ఈ సోషల్ అవేర్నెస్ వల్ల అడ్వాంటేజెస్ ఏంటి అంటే, ఒకటి ఇంటర్పర్సనల్ స్కిల్స్, అంటే వేరే వాళ్ళతో మనం బాగా కమ్యూనికేట్ అవ్వగలుగుతాం, వాళ్ళని బాగా అర్థం చేసుకోగలుగుతాం. దానివల్ల రిలేషన్షిప్ మేనేజ్మెంట్, రిలేషన్షిప్ విత్ అవర్ ఆఫీస్ కొలీగ్స్, ఫ్యామిలీ మెంబర్స్, ఫ్రెండ్స్, చిల్డ్రన్, పేరెంట్స్, వాట్ అవర్ రిలేటివ్స్, ఎనీబడి, వాళ్ళతో రిలేషన్షిప్ని బాగా బిల్డ్ చేయగలుగుతాం, బాగా మేనేజ్ చేయగలుగుతాం. ఎందుకంటే వాళ్ళ ఎమోషన్స్ కానీ మనకు బాగా అర్థమైతే మనం వాళ్ళ ఇఫ్ దే ఆర్ యాంగ్రీ వీ కెన్ బీ ఏబుల్ టు అండర్స్టాండ్ దర్ యాంగర్ అండ్ అకార్డింగ్లీ వీ కెన్ కమ్యూనికేట్. ఇఫ్ దే ఆర్ గ్రీఫ్, వాళ్ళకన్నా బాధలో ఉంటే ఆ బాధని కంట్రోల్ చేసే విధంగా మనం మాట్లాడగలుగుతాం. దీనివల్ల ఆటోమేటిక్గా మన రిలేషన్షిప్ అనేది వీరందరితో కూడా ఇంప్రూవ్ అవుతుంది. అలాగే ఇన్స్పైరింగ్ అదర్స్ అండ్ లీడర్షిప్. జనరల్గా వేరే వాళ్ళని మనం ఇన్స్పైర్ చేయాలంటే ఇనీషియల్గా వాళ్ళ ఫీలింగ్స్ ఏంటి, వాళ్ళ థాట్స్ ఏంటి, వాళ్ళు ఏమనుకుంటున్నారు అని అర్థం చేసుకుంటేనే మనం వాళ్ళని బాగా ఇన్స్పైర్ చేయగలుగుతాం. ఒక లీడర్కి మోస్ట్ ఇంపార్టెంట్ క్వాలిటీ టు ఇన్స్పైర్ హిస్ టీమ్. కాబట్టి ఎమోషనల్ ఇంటెలిజెన్స్లో ఈ సోషల్ అవేర్నెస్ ఉండడం వల్ల జనరల్గా యూ కెన్ బీ ఏబుల్ టు బి ఏ గుడ్ లీడర్, ఏ గుడ్ టీమ్ లీడర్ ఇన్ ఎన్ ఆఫీస్ ఆర్ ఇన్ పాలిటిక్స్ ఆర్ అడ్మినిస్ట్రేషన్. అలాగే కమ్యూనికేషన్, మనం వేరే వాళ్ళతో బాగా కమ్యూనికేట్ అవ్వగలగాలంటే వాళ్ళ ఫీలింగ్స్ అవ్వచ్చు, థాట్స్ అవ్వచ్చు, వాళ్ళ ఎమోషన్స్ అవ్వచ్చు మనం అర్థం చేసుకోగలిగితేనే వాళ్ళతో మనం బాగా కమ్యూనికేట్ చేయగలుగుతాం. టీమ్ వర్క్, జనరల్గా ఆఫీస్ అవ్వచ్చు, మేనేజర్ అవ్వచ్చు, లేకపోతే జనరల్ స్కూల్ లెవెల్ అవ్వచ్చు, కాలేజ్ అవ్వచ్చు, ఒక టీంతో కలిసి వర్క్ చేయగలగాలంటే మనకి ఆ టీంలో ఉన్న ఎమోషన్స్ని అర్థం చేసుకునే క్యాపబిలిటీ ఉండాలి. ఫైనల్లీ కన్ఫ్లిక్ట్ మేనేజ్మెంట్ అండ్ బిల్డింగ్ బాండ్స్. కొన్ని కొన్ని సిచ్యువేషన్స్లో
మనకి వేరే వాళ్ళకి కన్ఫ్లిక్ట్ వస్తుంది అనుకుంటే దాన్ని మనం అవాయిడ్ చేయగలగచ్చు. కానీ కొన్ని సిచ్యువేషన్స్లో కన్ఫ్లిక్ట్ మే బికమ్ అన్అవాయిడబుల్. ఫర్ ఎగ్జాంపుల్ యూత్ జనరల్గా, ఫర్ ఎగ్జాంపుల్ ఒక అబ్బాయి ఇఫ్ హీ లవ్స్ ఎ లేడీ అండ్ ఇఫ్ ఇట్ ఇస్ అగేన్స్ ద విషెస్ ఆఫ్ హిస్ పేరెంట్స్, డెఫినెట్గా వాళ్ళ పేరెంట్స్కి అబ్బాయికి కన్ఫ్లిక్ట్ వస్తుంది. కానీ కన్ఫ్లిక్ట్ని ఎలా మేనేజ్ చేయగలడు అబ్బాయి, ఇట్ డిపెండ్స్ అపాన్ వాళ్ళ గర్ల్ ఫ్రెండ్ని ఎలా కన్విన్స్ చేయగలడు, వాళ్ళ పేరెంట్స్తో ఎలా మాటలు ఒప్పించగలడు. ఇటువంటి కన్ఫ్లిక్ట్ మేనేజ్మెంట్ కూడా ఎమోషన్లీ ఉండడం వల్ల చాలా బాగా చేయొచ్చు. అలాగే బిల్డింగ్ బాండ్స్, హీల్ బి ఏబుల్ టు బిల్డ్ బాండ్స్ క్లోజ్లీ విత్ ద పీపుల్ హూమ్ అండర్స్టాండ్స్ బెటర్. సో మీరు చూస్తే ఓవరాల్గా సెల్ఫ్ అవేర్నెస్, సోషల్ అవేర్నెస్, సెల్ఫ్ అవేర్నెస్ వల్ల మనల్ని అర్థం చేసుకోవడం వల్ల వి హ్యావ్ లాట్ ఆఫ్ బెనిఫిట్స్. అలాగే సోషల్ అవేర్నెస్, పబ్లిక్ ఎమోషన్స్ అర్థం చేసుకోవడం వల్ల వి హ్యావ్ లాట్ అడ్వాంటేజెస్. ఈ రెండు కూడా ఇఫ్ యూర్ మీరు నోట్ చేసుకుంటే ఎగ్జామ్లో ఎమోషనల్ ఇంటెలిజెన్స్ గురించి ఏ క్వశ్చన్ ఇచ్చినా కూడా ఇటువంటి టెక్నికల్ టర్మ్స్ని పాయింట్స్ని మీకు యూజ్ చేయడం వల్ల యూ కెన్ గెట్ బెటర్ మార్క్స్. నెక్స్ట్, సో ఎమోషనల్ ఇంటెలిజెన్స్ ఈజ్ ఎ కాంబినేషన్ ఆఫ్ బోత్ ఇంట్రాపర్సనల్ మీన్స్ అండర్స్టాండింగ్ అవర్ సెల్ఫ్ అండ్ ఇంటర్పర్సనల్ అండర్స్టాండింగ్ అదర్స్, బోత్ స్కిల్స్. నెక్స్ట్, అది ఇప్పుడు ఈ ఎమోషనల్ ఇంటెలిజెన్స్ని డిఫరెంట్ థింకర్స్, ఫిలాసఫర్స్ హ్యావ్ స్టడీడ్ ఇట్ ఇన్ డిఫరెంట్ వేస్. చాలామంది డిఫరెంట్ మోడల్స్ ప్రపోజ్ చేశారు హౌ టు అండర్స్టాండ్ ది ఎమోషనల్ ఇంటెలిజెన్స్. దే ప్రపోజ్ డిఫరెంట్ మోడల్స్. అందులో మోస్ట్ ఇంపార్టెంట్ అంటే ట్రైట్ మోడల్, ఎబిలిటీ మోడల్, మిక్స్డ్ మోడల్. ట్రైట్ మోడల్ అంటే ఇట్ ఇస్ అ పర్సనాలిటీ. ఫర్ ఎగ్జాంపుల్ ట్రైట్ మోడల్లో మేజర్గా మనం సెల్ఫ్ అండర్స్టాండింగ్, సెల్ఫ్ అవేర్నెస్ స్టడీ చేస్తాం. ప్రతి ఒక్కరి పర్సనాలిటీ మీద డిపెండ్ అయ్యి వాళ్ళు వాళ్ళని అర్థం చేసుకోగలుగుతారు. ఇనిషియల్లీ సి ఎవ్రీ వన్ షుడ్ ట్రై టు అండర్స్టాండ్ హిజ్ ఓన్ పర్సనాలిటీ, హిజ్ ఓన్ వే ఆఫ్ థింకింగ్, హిజ్ ఓన్ థాట్స్ అండ్ ఎమోషన్స్. అదే ఎబిలిటీ మోడల్లో అయితే ఎ పర్సన్ హూ హ్యాస్ వర్క్డ్ అండర్స్టాండింగ్ అబౌట్ అదర్స్ ఎమోషన్స్, వేరే వాళ్ళని స్టడీ చేయడం కానీ పబ్లిక్ అర్థం చేసుకోవడం కానీ, దట్ ఈస్ కాల్డ్ యాజ్ ఎబిలిటీ మోడల్. సో ట్రైట్ మోడల్ అనేది మోస్ట్లీ ఇన్వర్డ్ లుకింగ్, మీ గురించి మీరు ఆలోచించడం. ఎబిలిటీ మోడల్ అనేది మోస్ట్లీ అండర్స్టాండింగ్ అదర్స్, అవుట్వర్డ్ లుకింగ్. ఈ రెండు మిక్స్ చేస్తే వచ్చేదే మిక్స్డ్ మోడల్. ఈవెన్ మిక్స్డ్ మోడల్లో కూడా దెర్ ఆర్ మెనీ థింకర్స్ హూ హ్యావ్ ప్రపోజ్డ్ సెవెరల్ మిక్స్డ్ మోడల్స్. అందులో మోస్ట్ ఇంపార్టెంట్ వన్ ఈజ్ గోల్ మ్యాన్స్ మిక్స్డ్ మోడల్. గోల్ మ్యాన్స్ మిక్స్డ్ మోడల్ ఈజ్ ఎ కాంబినేషన్ ఆఫ్ ఇంటర్పర్సనల్ అండ్ ఇంట్రాపర్సనల్. ఫస్ట్ త్రీ కానీ మీ అబ్జర్వ్ చేస్తే సెల్ఫ్ అవేర్నెస్, సెల్ఫ్ అవేర్నెస్ యాజ్ ఐ టోల్డ్ యూ ప్రీవియస్లీ టు అండర్స్టాండ్ యువర్ సెల్ఫ్. దానివల్ల యూ కెన్ బిల్డ్ ది కాన్ఫిడెన్స్ అండ్ యూ కెన్ అండర్స్టాండ్ ఫీలింగ్స్ ఈజీలీ. అలాగే సెల్ఫ్ రెగ్యులేషన్, సెల్ఫ్ రెగ్యులేషన్ అంటే ఇట్స్ నెక్స్ట్ స్టెప్. ఫస్ట్ స్టెప్లో సెల్ఫ్ అవేర్నెస్ ఉంటే దానివల్ల నెక్స్ట్ స్టెప్లో యూ విల్ బి ఏబుల్ టు రెగ్యులేట్ యువర్ సెల్ఫ్, కంట్రోల్ యువర్ సెల్ఫ్, మేనేజ్ ద స్ట్రెస్. సో అటువంటివన్నీ కూడా అడాప్టబిలిటీ. జనరల్ ఇఫ్ యూ ఏబుల్ టు కంట్రోల్ యువర్ సెల్ఫ్, డెఫినెట్లీ యూ విల్ బి ఏబుల్ టు అడాప్ట్ యువర్ సెల్ఫ్ టు డిఫరెంట్ ఎన్వైరన్మెంటల్ అండ్ వర్కింగ్ కండిషన్స్. నెక్స్ట్ లెవెల్లో మోటివేషన్, మిమ్మల్ని మీరు మోటివేట్ చేసుకోగలుగుతారు. ఏదైనా వర్క్ చేయాలన్నా కూడా ఆ వర్క్ అనుగుణంగా యూ ఏబుల్ టు అడాప్ట్ యువర్ సెల్ఫ్, కోప్ అప్ యువర్ సెల్ఫ్. నెక్స్ట్ లెవెల్లో నెక్స్ట్ ఏంటంటే సోషల్ అవేర్నెస్, అండర్స్టాండింగ్ అదర్స్. ఫర్ ఎగ్జాంపుల్ ఎంపతి, ఎంపతి అంటే బేసికల్లీ టు పుట్ యువర్ సెల్ఫ్ అదర్స్ షూస్. వేరే వాళ్ళు ఏ సిచ్యువేషన్లో ఉన్నారో అర్థం చేసుకోవాలంటే ఫస్ట్ మనం వాళ్ళ షూస్లో, ఇఫ్ యూ హ్యావ్ టు స్టాండ్ ఇన్ దేర్ షూస్, దెన్ వీ ఏబుల్ టు అండర్స్టాండ్ వాట్ ఆర్ దేర్ ఎమోషన్స్, దేర్ థాట్స్, వాట్ డూ దే నీడ్. అకార్డింగ్లీ వీ మే బీ ఏబుల్ టు సాల్వ్ దేర్ ప్రాబ్లమ్ బెటర్. మనం వేరే వాళ్ళ పొజిషన్లో ఉండి ఆలోచించగలిగితేనే వాళ్ళ ప్రాబ్లమ్ని బెటర్గా సాల్వ్ చేయగలుగుతాం. ఒక బ్యూరోక్రాట్కి లేదా ఒక అడ్మినిస్ట్రేటర్కి ఎంపతి అనేది వెరీ ఇంపార్టెంట్ క్వాలిటీ. ఎందుకంటే జనరల్ పబ్లిక్ సిచ్యువేషన్ని అతను వాళ్ళ పొజిషన్లో అర్థం చేసుకుంటేనే సాల్వ్ చేయగలుగుతాడు. ఫైనల్లీ సోషల్ స్కిల్స్, సోషల్ స్కిల్స్ అంటే జనరల్ ఇంటర్పర్సనల్ స్కిల్స్ అంటే కమ్యూనికేషన్ స్కిల్స్, బిల్డింగ్ ద బాండ్స్, లీడర్షిప్ స్కిల్స్, ఇటువంటి స్కిల్స్ అనేవి ఒక అడ్మినిస్ట్రేటర్కి చాలా ఇంపార్టెంట్. హెన్స్ ఎమోషనల్ ఇంటెలిజెన్స్ అనేది ఒక అడ్మినిస్ట్రేటర్కి ఇట్స్ వెరీ వెరీ ఇంపార్టెంట్. సో గోల్ మ్యాన్స్ మిక్స్డ్ మోడల్లో ఈ ఫైవ్ కాంపోనెంట్స్ని, ఈ స్ట్రెస్సెస్ మోస్ట్లీ ఫస్ట్ త్రీ ఆర్ అబౌట్ సెల్ఫ్ అవేర్నెస్, నెక్స్ట్ టూ ఆర్ అబౌట్ సోషల్ అవేర్నెస్. నెక్స్ట్, అయితే ఎమోషనల్ ఇంటెలిజెన్స్ని కొన్ని స్టెప్స్, ఒక స్టెప్ వైజ్గా మనం అర్థం చేసుకోవచ్చు. ఫస్ట్ మనం, ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ గెట్ అన్ యాంగర్, మీకు యాంగర్ అనే ఫీలింగ్ వచ్చిందనుకోండి, ఇనీషియల్ యూ ఐడెంటిఫై ఓకే నౌ ఐఎమ్ యాంగ్రీ అని మిమ్మల్ని మీరు ఐడెంటిఫై చేసుకోగలగాలి. ఐడెంటి చేసిన తర్వాత నెక్స్ట్ స్టెప్లో యూ షుడ్ అప్రైజ్, అంటే హౌ మచ్ యాంగ్రీ ఆర్ యూ
అండ్ మీ యాంగర్ రావడం కారణం ఏంటి, మీరు ఎంత కోపంగా ఉన్నారు. సెకండ్ స్టెప్. థర్డ్ స్టెప్ ఏంటంటే, ఈ యాంగర్ వలన వాట్ ఈస్ ద నెక్స్ట్ థింగ్ యూఆర్ గోయింగ్ టు డూ, అంటే మీ యాక్షన్ ఎలా ఉంటుంది, మీ బిహేవియర్ ఎలా ఉంటుంది, అంటే ట్రాన్సిషనల్ స్టేజ్ తెలుసుకోవాలి. అండర్స్టాండింగ్ ట్రాన్సిషనల్ స్టేజ్ మీరు ఏం చేస్తారు అది తెలుసుకోగలిగితే, ఆ జరి మీ యాంగర్ వలన మీరు ఏం చేస్తారు, దాని కన్సిక్వెన్స్ ఏంటి మీరు అర్థం చేసుకోగలిగితే, ఆటోమేటిక్గా యుల్ బి ఏబుల్ టు మేనేజ్ యువర్ యాంగర్. సో నాట్ ఓన్లీ యాంగర్, ఏ ఎమోషన్ అయినా కూడా ఫస్ట్ ఎమోషన్ మీలో ఉంది అని ఐడెంటిఫై చేసి, అది ఎంత ఇంటెన్స్గా ఉంది అనేది అప్రైజ్ చేసి, దానివల్ల కన్సిక్వెన్స్ ఏముంటాయి అని మీరు అర్థం చేసుకుంటేనే మీరు దాన్ని బాగా మేనేజ్ చేయగలుగుతారు. సో దీస్ ఆర్ ది సీక్వెన్షియల్ స్టెప్స్ ఇన్ ది ఎమోషనల్ ఇంటెలిజెన్స్. నెక్స్ట్ అండ్ ఇప్పుడు ఫైనల్గా సిలబస్లో మేజర్ పార్ట్ ఏంటంటే, ఈ ఎమోషనల్ ఇంటెలిజెన్స్ వల్ల మిస్ వాట్ ఈస్ ద యూటిలిటీ ఆర్ అప్లికేషన్ ఆఫ్ ఎమోషనల్ ఇంటెలిజెన్స్ ఇన్ అడ్మినిస్ట్రేషన్ అండ్ గవర్నెన్స్. జనరల్గా ఫర్ ఎగ్జాంపుల్ టేక్ గవర్నెన్స్. గవర్నెన్స్ అంటే లా మేకింగ్. వెన్ యూ మేక్ ద లా ఆర్ ది పాలసీస్ ఫర్ ది పబ్లిక్, యూ షుడ్ బి ఏబుల్ టు అండర్స్టాండ్ ద ఫీలింగ్స్ ఆఫ్ ది పబ్లిక్. పబ్లిక్ ప్రాబ్లమ్స్ని కానీ వాళ్ళ ఎమోషన్స్ని, వాళ్ళ ఫీలింగ్స్ని, వాళ్ళ థాట్స్ని మనం అర్థం చేసుకోగలిగితేనే పార్లమెంట్ అవ్వచ్చు, అసెంబ్లీ అవ్వచ్చు, ఎనీథింగ్, వాళ్ళు వాళ్ళకి అనుగుణంగా లాస్ని ఫార్మ్ చేయగలుగుతారు. బేసికల్గా రెస్పాన్సివ్నెస్ టు సిటిజన్స్, పీపుల్ ప్రాబ్లమ్స్కి రెస్పాండ్ అవ్వగలిగితేనే వీల్ బీ ఏబుల్ టు డూ బెటర్ గవర్నెన్స్. ఆ విధంగా ఎమోషనల్ అనేది హెల్ప్ అవుతుంది. అలాగే సెన్సిటివ్ టు పబ్లిక్ నీడ్స్, పబ్లిక్ అవసరాలు ఏంటో మనం అర్థం చేసుకోగలగాలి, తెలుసుకోగలగాలి. యాక్చువల్లీ దిస్ వన్ పాయింట్ ఆఫ్ ఎంపతి, అంటే వాళ్ళ సిచ్యువేషన్లో మనం ఉండి ఆలోచిస్తేనే వీల్ బీ ఏబుల్ టు మేక్ బెటర్ లాస్. సో గవర్నెన్స్లో ఆ విధంగా ఎమోషనల్ ఇంటెలిజెన్స్ అప్లై అవుతుంది. అలాగే ఈవెన్ బ్యూరోక్రసీ ఆర్ అడ్మినిస్ట్రేషన్లో కూడా, ఫర్ ఎగ్జాంపుల్ ఎంపతి, యాజ్ ఎ సెడ్ యూ యాజ్ టోల్డ్ యూ, యూ షుడ్ బి ఏబుల్ టు స్టాండ్ ఇన్ దేర్ షూస్ అండ్ అండర్స్టాండ్. అలాగే అడ్మినిస్ట్రేషన్లో కమ్యూనికేషన్, నెగోషియేషన్ అనేవి చాలా ఇంపార్టెంట్. ఎందుకంటే మీ టీమ్ మెంబర్స్ అవ్వచ్చు, లేదా క్లయింట్స్, కొలీగ్స్, లేదా అవుట్ సైడ్ పబ్లిక్ కస్టమర్స్, వాళ్ళతో మీరు బాగా కమ్యూనికేట్ అవ్వగలగాలంటే ఫస్ట్ ఆఫ్ ఆల్ మీరు వాళ్ళ ఎమోషన్స్ అర్థం చేసుకోగలగాలి. అలాగే యూల్ బీ ఏబుల్ నెగోషియేట్ విత్ దెమ్. మీరు ఎవరితో అయినా నెగోషియేట్ చేసి బెటర్ డీల్కి రీచ్ అవ్వాలంటే వాళ్ళ థాట్స్ మీకు కంప్లీట్గా అర్థమై ఉండాలి. అలాగే లీడర్షిప్, అడ్మినిస్ట్రేషన్లో లీడర్షిప్ ఈజ్ వెరీ ఇంపార్టెంట్. ఓన్లీ ఎ వెరీ గుడ్ లీడర్ కెన్ బికమ్ ఏ వెరీ గుడ్ అడ్మినిస్ట్రేటర్, అండ్ ఎ వెరీ గుడ్ లీడర్ నీడ్స్ టు హ్యావ్ గుడ్ సోషల్ అవేర్నెస్. అలాగే స్ట్రెస్ మేనేజ్మెంట్, అడ్మినిస్ట్రేషన్లో దర్ ఇస్ ఛాన్స్ ఆఫ్ హై స్ట్రెస్, పర్టికులర్గా పొజిషన్స్ లైక్ ఐఏఎస్, ఐపీఎస్ ఇటువంటి పొజిషన్స్లో స్ట్రెస్ ఎక్కువగా ఉంటుంది. ఆ స్ట్రెస్ని మేనేజ్ చేయగలగాలంటే యూ షుడ్ హ్యావ్ హై సెల్ఫ్ అవేర్నెస్, సెల్ఫ్ కంట్రోల్, సెల్ఫ్ అడాప్టబిలిటీ అండ్ సెల్ఫ్ కాన్ఫిడెన్స్, విచ్ విల్ కమ్ ఓన్లీ త్రూ ఎమోషనల్ ఇంటెలిజెన్స్. డిజాస్టర్ మేనేజ్మెంట్ అనేది జనరల్గా వన్ ఆఫ్ ది కీ ఆస్పెక్ట్స్. డిజాస్టర్ మేనేజ్మెంట్ షుడ్ బి ఏబుల్ టు బి డన్ బై ది అడ్మినిస్ట్రేటర్స్. అది చేయాలంటే ఆ టైంలో పబ్లిక్ మేనేజ్మెంట్ కానీ, టీమ్ మేనేజ్మెంట్ కానీ, వాళ్ళ ఎమోషన్ అర్థం చేసుకోవడం కానీ, ఈవెన్ స్ట్రెస్ మేనేజ్మెంట్ కానీ చాలా ఇంపార్టెంట్. సో ఆ విధంగా దీస్ ఆర్ ది వేరియస్ అప్లికేషన్స్ ఆఫ్ ఎమోషనల్ ఇంటెలిజెన్స్ ఇన్ అడ్మినిస్ట్రేషన్ అండ్ గవర్నెన్స్. అయితే జనరల్గా మీరు ఎథిక్స్లో ఏ టాపిక్ చదువుతున్నా ఆ టాపిక్ మీద మీకంటూ కొన్ని డయాగ్రామ్స్ కానీ, ఫ్లో చార్ట్స్ కానీ మీరు ముందే రెడీ చేసుకొని ఉంచితే ఎగ్జామ్లో తలపడకుండా డైరెక్ట్ గీయగలుగుతారు. ఫర్ ఎగ్జాంపుల్ ఎమోషనల్ ఇంటెలిజెన్స్లో ఒక ఫేమస్ డయాగ్రామ్ యూజ్డ్ ఇన్ మెనీ బుక్స్ ఈజ్ దట్ జనరల్గా రేషనల్ థింకింగ్ అంటే థింకింగ్ లాజికల్లీ, అంటే వితౌట్ హార్ట్, యూజింగ్ ఓన్లీ బ్రెయిన్ అండ్ థింకింగ్ లాజికల్లీ. వెరాజ్ ఎమోషనల్ మైండ్ అంటే బేసికల్లీ హార్ట్, ఓన్లీ ఫీలింగ్స్, అంటే మీ థాట్స్ అనేవి ఓన్లీ మీ ఆ టైంలో ఉన్న ఫీలింగ్స్ ద్వారా ఆలోచిస్తారు, అది ఎమోషనల్ మైండ్. రేషనల్ మైండ్ అంటే ప్యూర్లీ లాజికల్ అనలిటికల్ మైండ్. జనరల్గా ఈ రెండు కరెక్ట్ ప్రపోర్షన్లో ఉంటేనే వి కాల్ ఇట్ యాజ్ ద వైజ్ మైండ్. వైజ్ మైండ్ అంటే మన ఎమోషన్స్ని అట్ ద సేమ్ టైం మన లాజిక్ అనలిటికల్ థింకింగ్ని మిక్స్ చేసి కరెక్ట్ యూజ్ చేయగలిగితేనే విల్ బి వైజ్. ఫర్ ఎగ్జాంపుల్ ఎమోషన్ అర్థం చేసుకోకుండా ఓన్లీ రేషనల్ ఆలోచించిన లాభం ఉండదు, అలాగే రేషనాలిటీ లేకుండా ఓన్లీ ఎమోషన్ ఆలోచించిన లాభం ఉండదు. దర్ ఇస్ అ ఫేమస్ సేయింగ్ దాట్ ఎమోషన్స్ కెన్ క్లౌడ్ యువర్ థింకింగ్. ఈవెన్ ద గాడ్ ఫాదర్ మూవీలో కూడా ఎమోషన్స్ అనేవి మన లాజిక్ని, మన థింకింగ్ని క్లౌడ్ చేస్తాయి అని చెప్పారు. అటువంటి కొటేషన్స్ ఎక్కడ దొరికితే యూ కెన్ మేక్ సమ్ 3-4 కొటేషన్స్ అండ్ యూజ్ దమ్. ఈవెన్ ఫర్ ఎగ్జాంపుల్
ఎటువంటి జాబ్లో అయినా సక్సెస్ అవ్వాలంటే హోలిస్టిక్ కంపిటెన్స్, హోలిస్టిక్ కంపిటెన్స్ అనేది చాలా అవసరం. హోలిస్టిక్ కంపిటెన్స్ అంటే త్రీ థింగ్స్. ఒకటి, మీకు రైట్ స్కిల్ ఉండాలి. రైట్ స్కిల్, ఫర్ ఎగ్జాంపుల్ మీరు సాఫ్ట్వేర్ ఎంప్లాయ్ అనుకోండి, కోడింగ్ స్కిల్స్ ఉండాలి. మీరు లాయర్ అనుకోండి, ఇలా స్కిల్ ఉంది, నాలెడ్జ్ ఉంది లా. డాక్టర్ అనుకోండి, మీకు డ్రగ్స్ మీద, ట్రీట్మెంట్ మీద మంచి నాలెడ్జ్ ఉండాలి. స్కిల్, ప్రొఫెషనల్ స్కిల్. సెకండ్ ఏంటంటే ఎథికల్, ఎథికల్ కంపిటెన్సీ. మీకు ఎథిక్స్ ఉండాలి. ఇఫ్ యూర్ డాక్టర్ యూ షుడ్ హ్యావ్ ది యువర్ మెడికల్ ఎథిక్స్. ఇఫ్ యూర్ లాయర్ ప్రొఫెషనల్ ఎథిక్స్, ఎథిక్స్ ఉండాలి. థర్డ్ థింగ్ ఏంటంటే ఎమోషనల్ ఇంటెలిజెన్స్. అండ్ యూ షుడ్ బి ఏబుల్ టు అండర్స్టాండ్ యువర్ ఎమోషన్స్, మేనేజ్ యువర్ ఎమోషన్స్, అండర్స్టాండ్ అదర్స్ ఎమోషన్స్, మేనేజ్ యువర్ ఎమోషన్స్. సో ఏ ప్రొఫెషన్లో అయినా, అడ్మినిస్ట్రేషన్లో, ఎనీథింగ్, ఏ ప్లేస్లో అయినా కూడా స్కిల్ అండ్ ఎథికల్ కంపిటెన్సీ, ఎమోషనల్ ఇంటెలిజెన్స్, ఈ మూడు ఉంటేనే వి కాల్ యూ యాజ్ హోలిస్టిక్ కంపిటెన్సీ. సో దాని కూడా లగిచ్చు, స్కిల్, ఎథికల్ కంపిటెన్సీ, ఎమోషనల్ కంపిటెన్సీ, మూడు కలిపితే హోలిస్టిక్ కంపిటెన్సీ. జనరల్గా వెన్ డయాగ్రామ్స్, వెన్ డయాగ్రామ్స్ అనేవి ఎథిక్స్ ఎక్కువ యూజ్ చేయొచ్చు, దాని స్కోప్ ఎక్కువగా ఉంటుంది. నెక్స్ట్ చూడండి, ఇట్స్ వన్ ఆఫ్ ఫేమస్ ఎక్స్పెరిమెంట్స్. మీరు మీ ఆన్సర్స్లో ఈ ఎక్స్పెరిమెంట్ గురించి జస్ట్ మెన్షన్ చేయొచ్చు. ఎమోషనల్ ఇంటెలిజెన్స్లో వన్ ఆఫ్ ది ఫేమస్ ఎక్స్పెరిమెంట్ ఈజ్ మార్ష్మెల్లో ఎక్స్పెరిమెంట్. ఈ ఎక్స్పెరిమెంట్ ఏంటంటే, ఒక ఫిలాసఫర్, ఒక థింకర్ కొంతమంది చిల్డ్రన్ని ఒక ప్లేస్లో కూర్చోబెట్టి వాళ్ళకి ఏం చెప్తాడంటే, వాళ్ళందరి ముందు కూడా హిల్పుడ్ క్యాండీ, ఒక చాక్లెట్ పెడతాడు. చాక్లెట్ పెట్టి ఎవరైనా 15 మినిట్స్ వరకు చాక్లెట్ తినకుండా ఉండగలిగితే హీ విల్ గివ్ దెమ్ 2 చాక్లెట్స్. అదే మీరు కానీ 15 ఉండలేకపోతే చాక్లెట్ తినేశారనుకోండి, యుల్ హ్యావ్ ఓన్లీ 1 చాక్లెట్. అయితే చాలా తక్కువ మంది పిల్లలు మాత్రమే 15 మినిట్స్ చాక్లెట్ తినకుండా వెయిట్ చేసి దే గాట్ 2 చాక్లెట్స్. ఇటువంటి వాళ్ళే లైఫ్లో సక్సెస్ అవుతారు అని చెప్పి ద థింకర్ హ్యాస్ టోల్డ్. దిస్ ఎక్స్పెరిమెంట్ ఇస్ కాల్డ్ మార్ష్మెల్లో ఎక్స్పెరిమెంట్. యాక్చువల్లీ ఇస్ కాల్డ్ డిఫర్డ్ గ్రాటిఫికేషన్. డిఫర్డ్ గ్రాటిఫికేషన్ అంటే మీ హ్యాపీనెస్ని, మీ ప్లెజర్ని మీరు పోస్ట్పోన్ చేయగలగాలి ఫర్ గ్రేటర్ హ్యాపీనెస్. అంటే టెంపరీగా వచ్చే తక్కువ హ్యాపీనెస్ని మీరు లాంగ్ టర్మ్లో వచ్చే ఎక్కువ హ్యాపీనెస్ కోసం సాక్రిఫైస్ చేయగలిగితే యూ విల్ బీ సక్సెస్ఫుల్ ఇన్ లైఫ్. దిస్ ఇస్ నథింగ్ బట్ కంట్రోలింగ్ అండ్ మేనేజింగ్ యువర్ ఎమోషన్స్. నెక్స్ట్, అయితే ఇప్పుడు యాజ్ వీ హావ్ బ్రీఫ్లీ కవర్డ్ ఎమోషనల్నెస్ గురించి, మనంత బ్రీఫ్ కవర్ చేసాం కాబట్టి, ఫైనల్గా యూపీఎస్సీలో 2013 నుంచి 2019 ఈ మధ్యలో ఏ క్వశ్చన్స్ ఇచ్చారు ఎమోషనల్నెస్ మీద? యూపీఎస్సీలో థీరీ క్వశ్చన్సే కాదు, ఈవెన్ కేస్ స్టడీస్ కూడా ఉన్నాయి. కొన్ని కొన్ని కేస్ స్టడీస్ కూడా ఎమోషనల్ ఇంటెలిజెన్స్ మీద ఉన్నాయి. సో 2013లో మీరు చూస్తే క్వశ్చన్ వాజ్ డైరెక్ట్, వాట్ ఈజ్ ఎమోషనల్ ఇంటెలిజెన్స్? అది యూ కెన్ డిఫెండ్ డైరెక్ట్లీ యాజ్ ఐ టోల్డ్ యూ బిఫోర్. హౌ కెన్ ఇట్ బి డెవలప్డ్ ఇన్ పీపుల్? హౌ కెన్ ఇట్ బి డెవలప్డ్ అన్నప్పుడు జనరల్గా యూ కెన్ రైట్ రోల్ ఆన్సర్. పీపుల్లో ఎమోషనల్ ఇంటెలిజెన్స్ని ఎలా డెవలప్ చేస్తాం అంటే, ఒకటి బై ఇన్స్పైరింగ్ దెమ్, ఇంకోటి బై కాన్స్టెంట్ ఫీడ్బ్యాక్. కాన్స్టెంట్గా వాళ్ళ ఎమోషన్స్ మీద మన ఫీడ్బ్యాక్ ఇస్తూ ఉంటే దే అండర్స్టాండ్ ఎమోషన్స్. ఫర్ ఎగ్జాంపుల్ చిల్డ్రన్కి చిన్నప్పటి నుంచి కూడా ఒకసారి ఎమోషన్లో వాళ్ళు బిహేవ్ చేస్తుంటే మనం వాళ్ళకి ఎక్స్ప్లెయిన్ చేయగలగాలి, మీరు ఈ ఎమోషన్ మీద బిహేవ్ చేస్తున్నారు. సో దట్ గ్రాడ్యువల్గా ఫీడ్బ్యాక్ తీసుకొని దే విల్ స్టార్ట్ అండర్స్టాండింగ్ దేర్ ఎమోషన్స్, దే ఏబుల్ టు మేనేజ్ దర్ ఎమోషన్స్. అలాగే ఎమోషన్ ఇంటెలిజెన్స్ అనేది జనరల్గా ఒకళ్ళు చెప్పడం కన్నా మనకు మనం రియలైజ్ అయితేనే ఎక్కువగా వస్తుంది. అంటే సెల్ఫ్ అసెస్మెంట్, కాన్స్టెంట్ ఇంట్రాస్పెక్షన్, కాన్స్టెంట్గా మనల్ని మనం ఇంట్రాస్పెక్ట్ చేసుకోగలిగితేనే వీ కెన్ డెవలప్ ది ఎమోషనల్ ఇంటెలిజెన్స్. అలాగే హౌ డస్ ఇట్ హెల్ప్ ఇండివిజువల్ ఇన్ టేకింగ్ ఎథికల్ డిసిషన్స్? జనరల్గా ఎమోషన్లు ఉండడం వల్ల ఒక పర్సన్ ఎథికల్గా ఎలా బిహేవ్ చేయగలుగుతారంటే, ఒకటి ఎథిక్స్ అంటే హానెస్టీ, ఇంటిగ్రిటీ, రేషనాలిటీ, ఆల్ దీస్ థింగ్స్. జనరల్గా మనం సిచ్యువేషన్ అర్థం చేసుకోవడంతో పాటు మనల్ని మనం మన ఎమోషన్స్ అర్థం చేసుకోగలిగితేనే మనం ఇంటిగ్రిటీతో, హానెస్తో, లేదా మన కాన్షియస్ చెప్పిన మారల్ వాల్యూస్ ఫాలో అవ్వగలుగుతూ ఉంటాం. నెక్స్ట్ క్వశ్చన్ చూస్తే 2014 క్వశ్చన్, ఇది కరెంట్ సొసైటీస్ ప్లేగ్డ్ విత్ వైడ్ స్ప్రెడ్ ట్రస్ట్ డెఫిసిట్స్. అంటే ఫస్ట్ సొసైటీలో ట్రస్ట్ అనేది పెద్దగా లేదు, బిట్వీన్ ద పీపుల్ అవ్వచ్చు, మేబీ ఆన్ ద గవర్నమెంట్, ఆన్ ద సిస్టమ్, ఆన్ ది కార్పొరేట్స్, అమంగ్ ది ఫ్రెండ్స్, అమంగ్ ది కొలీగ్స్, ట్రస్ట్ అనేది పెద్దగా లేదు. ట్రస్ట్ డెఫిసిట్ అనేది కామన్గా మనం చూస్తున్నాం ఈ మధ్య, ట్రస్ట్ డెఫిసిట్ అనేది. వాట్ ఆర్ ది కన్సిక్వెన్సెస్ ఆఫ్ ది సిచ్యువేషన్ ఫర్ పర్సనల్ అండ్ సొసైటీ వెల్బీయింగ్? అంటే ఈ ట్రస్ట్ డెఫిసిట్ ఉండడం వల్ల పర్సనల్గా మనకు వచ్చే నష్టం ఏంటి, లేదా కన్సిక్వెన్స్ ఏంటి, లేదా సొసైటీకి కన్సిక్వెన్స్ ఏంటి?
పర్సనల్గా కన్సిక్వెన్స్ ఏంటంటే